మొంతా తుఫాన్ కారణంగా ట్రాన్స్కోకి అడ్డతీగల మండలంలో 6 లక్షల ఆస్తి నష్టం సంభవించినట్లు ట్రాన్స్కో రంపచోడవరం ఏడీ ఈ గోపాలకృష్ణ తెలిపారు. అడ్డతీగల వేటమామిడి ప్రాంతాల్లో వృక్షాలు పడిపోవడం కారణంగా 7 విద్యుత్ స్తంభాలు నేలకూలడం వలన లైన్లు తెగిపడ్డాయన్నారు. విద్యుత్ సరఫరా పునరుద్ధరించడానికి యుద్ధ ప్రాతిపదికన వాటిని సరిచేస్తున్నామన్నారు. ఈ కార్యక్రమంలో తహసీల్దార్ వారి సిబ్బంది, ఎంపీడీఓ వారి సిబ్బంది, అడ్డతీగల సీఐ బి నరసింహమూర్తి, ఎస్ఐ వినోద్ వారి సిబ్బంది పాల్గొన్నారు. అమ్మ మీరు ఎక్కడ నుండి ఇబ్బంది పడుతున్నారమ్మా? రాజమండ్రి చూస్తానండి. ఇక్కడ మాన్ పడిపోయినాయి. ఎంత చెప్పయింది మీరు వచ్చి అక్కడికి? గంట అవుతుంది. బాలెంతరాలు ఆవిడ ఒకసారి చూపించండి.